హలో హాయ్ ఫ్రెండ్స్. చిన్న పిల్లలకి జలుబు దగ్గు చేస్తూ ఉంటుంది. అలాంటప్పుడు ఈ టిప్పును ఒక్కసారి ట్రై చేయండి. మంచి రిజల్ట్ కనపడుతుంది. నెక్స్ట్ ప్రాసెస్ చూద్దాం. ఒక బౌల్లోకి కోకోనట్ ఆయిల్ని యాడ్ చేసుకోవాలి. తర్వాత గ్యాస్ ఆన్ చేసి ఆయిల్ని మరిగించుకోవాలి. ఆయిల్ ఇలా మరిగిన తర్వాత గ్యాస్ ఆఫ్ చేసి ఇందులో కర్పూరంని యాడ్ చేసుకోవాలి. ఈ ఆయిల్ చల్లారిన తర్వాత పిల్లలకి ఛాతీ దగ్గర అలాగే అరికాళ్ళకు అప్లై చేసి చూడండి, మంచి రిజల్ట్ ఉంటుంది. మిగిలిన ఆయిల్ని స్టోర్ చేసుకుంటే నిలువ ఉంటుంది. అలాగే ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి.